뚝딱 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 뚝딱이 재미있는 이야기 술술이 뚝딱뚝딱 이야기 속으로 짠! 우리 집에 예쁜 아기가 태어났어요! 아기 예쁘다! 아기 이름이 뭐예요? 안 그래도 오늘 아기 이름 지으려고 우리 집안 어른들과 같이 짓도록 합시다 아버님! 그래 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 아이고 우리 귀한 손자 이름 짓는데 하래비가 빠질 수 없지 그리고 또 아버지! 간다 간다! 아 간다 간다! 그래 그래 아 이렇게 좋은 날 나빠지면 섭섭하지 그리고 또 아빠 엄마! 그래 간다 가! 아유 어서 오세요 어제부터 가고 있다 아유 없으래 그냥 간 lyn Mae 조심 조심 오세요 아이구 다 와가요 조금만 기다려 아휘 이제 다 모였으니까 빨리 이름 지어요 우리 아빠는 내가 뭐든 뚝딱뚝딱 잘하라고 뚝딱이라고 지어주셨는데 우리 아기는 오래 살라는 뜻으로 이름을 지었으면 좋겠어요 그래야 돼 그래야 돼 우리 집이 자식이 귀해요 우리가 그렇게 사이가 좋아도 자식은 얘 하나하나 나도 하나 나도 하나 우리도 하나 오래 살아야 돼 오래 오래 지금부터 아기름짓기 가족회의를 열도록 해요 회의하세요 회의 준비를 하거라 자 빨리 저기 앉아주세요 아빠 앉으세요 앉으셨나요? 예 엄마 야 비켜 다리 좀 앉아 그럼 이제 회의를 시작하도록 하겠습니다 오래 살라는 뜻으로 어떤 이름이 좋을까요? 먼저 우리 집안의 성이 김씨니 김을 쓰고 한자로 수암무가 오래 살라는 뜻이니 수암무를 넣으면 좋겠습니다 그럼 김수암무로 이름 지을까요? 잠깐만요 거북이와 두루미가 가장 오래 사니까 거북이와 두루미도 넣었으면 좋겠습니다 그러면 삼천갑자 동방삭도 넣어야지 걔가 중국에서 아주 오래오래 살았대요 그래? 아 그래? 그럼 치치카포사리사리센터 워리워리세프리카 무드셀라 얘네들도 넣어 아주 오래 살았대 그래 그리고 사람보다야 자연이 오래 살지 구름! 구름이 오래 가요 그 구름보다는 허리케인이 쓰이지 아빠도 참 우리 담벼랑엔 허리케인도 못 당해요 그 담벼랑 서생원이 무너뜨렸잖아요 서생원은 고양이 무서워해요 고양이는 바둑이를 무서워하죠 바둑이 이름이 돌돌인데? 이름이 너무 길어요 아유 괜찮아 괜찮아 이름이 이정도는 길어야 오래 살지 그죠? 그럼 아기 이름은? 김수암무 거북이와 두루미 삼천갑자 동방삭 지치카포사리사리센터 워리워리세뿌리카 무드셀라 두루미 허리케인의 담벼랑 서생원의 고양이 고양이는 바둑이 바둑이는 돌돌이 아이고 좋다 아이고 이름이 좋아요 아이고 좋다 아이고 이름이 좋아요 원 모 타임 원, 투, 원, 투, 쓰리, 포 김수암무 거북이와 두루미 삼천갑자 동방삭 지치카포사리사리센터 워리워리세뿌리카 무드셀들 그룹 허리케인의 담벼랑 서생원의 고양이 고양이과 가족이 가족이의 랩때리 아이고 진짜 좋아 좋아요 아이고 하하 이름이 참 기네요 한 번 부를 때마다 오래 걸리겠어요 하하 세원이 흘러흘러 아이가 무럭무럭 잘 자랐어요 과연 얼마나 잘 자랐는지 우리도 한 번 불러볼까요 네 원, 투, 아 원, 투, 쓰리, 포 수암무 거북이와 두루미 삼천갑자 동방삭 지키카포사리사리센터 와리와리 세뿌리카 무드셀라 구루미 허리케인의 담벼락 서생원의 고양이 고양이는 바둑이 바둑이는 덜덜이 아이고 심차다 아이고 심차다 아이고 자 가자 가자 아침 많이 먹었지 자 자 서 서 오늘은 서당에서 장난치지 말고 얌전히 공부해야 해 어? 알았지? 알았어 알았어 그래 그래 가자 가자 오늘은 말썽 안 피고 잘 있다 와야 할텐데 아휴 하나라고 너무 오냐오냐 키웠나봐요 그러게 말입니다 아휴 아 큰일 났어요 큰일이요 큰일 큰일이라니 뚝다가 무슨일이냐 그게요 김 수한모 거북이와 두루미 삼천갑자 동방삭 지키카포사리센터 워리워리세프리카 무드셀라 구루미 허리케인의 담벼락 서생원의 고양이 고양이는 바둑이 바둑이는 두드리가 다쳤어요 장난치다가 그만 지금 병원에 있어요 어머 어떡해 왜저라이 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 왜 그래 무슨 일이야 아버지 아버지 우리 아들 우리 아들 우리 아들 김 수확무 거북이와 두루미 삼촌갑자 동방사 치치카포사르스센타 워리워리 샘프리카 무두셀라그루미 어린 깨는 담벼락 서새워 내 고양이 고양이는 바둑이 바둑이는 돌돌이 까닫졌대요 뭐라고 아이고 이래 아버지 아버지 에헤이 무슨 일이야 무슨 일이야 우리 집에 귀한 김, 소한무, 거북이와 두루미, 삼천갑자동방사, 치치카포살살 센타, 워리워리, 셰프리카, 무드셀라, 구루미, 어리킨의 담벼락, 저생원의 고양이, 고양이는 바둑이, 바둑이는 돌거리가 다쳤대요. 우리 귀한 손주가 다쳤어. 일을 얻자. 엄마, 아빠. 아유, 아유. 안 되겠다. 어버, 어버, 어버. 어버, 어버. 아유, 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 아유. 아이고, 나도 힘든데. 아유, 엄마, 엄마, 아빠. 우리, 우리 중선자. 김, 소한무, 거북이와 두루미, 삼천갑자동방사, 치치카포살살 센타, 워리워리, 셰프리카, 무드셀라, 구루미, 어리킨의 담벼락, 저생원의 고양이, 고양이는 바둑이, 바둑이는 돌조리카. 다쳤대요, 글쎄. 아유, 아유, 아유. 아유, 아유. 아유, 아유. 누가 다쳐? 아유, 아유. 아니, 그게 아니고요. 아유, 아유, 아유. 놀라야. 김, 소한무, 거북이와 두루미, 삼천갑자동방사, 치치카포살살 센타, 워리워리, 셰프리카, 무드셀라, 구루미, 어리킨의 담벼락, 저생원의 고양이, 고양이는 바둑이, 바둑이는 돌돌이. 나 다쳤다고. 다쳤대요. 와, 우리 오대손. 예, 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 예. 김, 수, 한, 목, 거북이와. 아유, 우리 아빠 허리 펴졌네. 허리 펴졌네. 빨리요, 빨리. 야, 까먹었어. 가시오. 그러니깐. 김, 수, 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 수. 예. 예. 두루미, 두루미. 두루미. Saturn, 아들이다. 어서 병원부터 가자. 아우, пере양. 참천갑자. 도박상이요. 조금만 빨리. 아니, 빨리. 좀봐, 빨리 두시만요. 자, 좀방사, 지치카포, 살이 살이 살이. 아이고, 일을 어떻게 못했냐. 아이고, 잘 춘다. 아이고, 잘 춘다. 얼마나 걱정낸지 알아? 아이고, 정말. 다시는, 다시는 빨리 본기만 된다. 아이고, 우리 귀한. 귀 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 귀. 좀동방사, 지치카포, 살이 살이 살이. 센터, 워리 워리 제일. 잠깐만요. 왜왜왜왜. 안되겠어요. 아무래도 우리 아들, 이름 바꿔야겠어요. 바꿔? 그래요, 너무 길어요. 이름 부르다 일도 빨리 못하며. 아이고. 그래요, 그래. 이름은 부르기 쉽고, 예쁜 이름이 좋죠? 네. 아니, 무슨 예쁜 이름이오? 좋아요! 그럼 우리 엄마, 아빠들께서 귀여운 우리 친구들의 예쁜 이름을 한번 불러줄래요? 원, 투, 아, 원, 투, 트리, 포! 뚝딱아! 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 우와! 미래를 꿈꾸는 도시! 용인시 친구들과 함께한 모여라 가족들을 소개합니다! 죽음되며 기다렸지 설레며 기다렸지 허심찬 박수와 감사! 컴오컴오컴오이! 안녕! 짝꿍토끼! 다리! 다리! 깨끼깨끼! 수수깨끼! 깽이! 멋진 우왕관! 마리오란 마리오! 잘생긴 아빠! 나잘란 저잘란! 성의의 용사! 범기맨이 강가! 개구쟁이 뚝딱이랑 아빠랑 소중한 친구들! 오늘 친구들과 함께한 시간! 범기맨은 정말 행복했어요! 모두 모두 사랑해요! 멋지고 예쁜 친구들 만나서 반가워! 안녕! 소중한 친구들! 사랑해! 행복해! 우린 여기 항상 그대로 있을게! 그 자리에 항상 함께 있어줘! 함께 있어줘! 친구들 모두 안녕! 안녕!